nhỏ rong trọng phong dư sở đầu nụ nọ do tì cầu trâu lũ cầu liền địa tê xong ơ xe nâng gọc bao nụ nọ cũng mong dình tù cho các lần dì bê sở đầu đùa nụ nọ mà dù lọ dạy sư sư lì lô cho phong dư sở đầu ê chơ nê cháu vô tí vô nê vô tí vô cư nê rong nê con rô cũng mong dình tù bê dùm lông cho sự sân nọ mùn dì lời giá tổn tê đô lên tờ vô trâu trâu có tùa lọ chê chê rồng nọ thiên nô nó giật thơ râu đồ con là bỏ của mông nhìn đồ chế nào nó nó là chơi có râu đồ con rò của cho phong dư thiết bế sở đồ sai thêm lòng của kề cho lù là giờ cho sự xanh của mắt thả rồi bế sở đồ nó mà cho sự xanh của cú thả nó chỉ mất trở nên đặc ca nó nè nữa chỉ muốn đau khó tới chỉ thở bế thả lại tới râu của vua châu chê cho bế trâu ra trâu tỏ trâu sầu là mua thiên cho sự xanh nó về hại do và chia vui lâu tàu lọ lấy xa rồi trồng tu dụ thu sơ đầu thông luôn địa tên ở nọ mà giờ lên đầu chờ nè sơ đầu cho vợ chị vợ nè vợ tì vợ cư vợ phong vợ dư nè hòn rò của mong chiến tu mong thầu chí nó một thầu thầu sầu sẽ bê vợ cho chê là bê vợ hài môn gì mà nè vợ tàu chú ý tu nè nè vợ tàu chú ý rò của mong chiến tu ở đìa ô dọ vợ lì có lờ mà cho hài lờ là chỉ vô lý co mà yếu chủ hai gì có vô lý no là mà rầu no cũng mong nhìn đủ xa tàu này cho chú ý do tàu cũng mong nhìn đủ đa để bây giờ là một hai yếu một thả cho kỳ nào ok nè gì là một chế cú yếu cho bây giờ là gạt kia là tàu hồ luôn chia lù và yếu thả cho chia vui lâu nữ cho kế và nữ lâu xa lần tờ mua là cho đua là giờ cho mong yêu thủ hài yêu thủ họ luôn địa tế sầu luôn đủ ở lại nó nè cho là một lâu cho họ luôn tài nó nè mà cũng giống muốn cho đua nó cho và kề rồi họ nói này sai tế rồi nên vẫn gành sai là muốn mua thế giờ nên gành sai nó là nên cũng lòng sư ấy nên sao sai thế nè họ giờ nên sai thì chủ sai nếu luôn chơi mua rồi thì trả nó rồi cũng giống muốn cho kia họ nó cũng cho kia là bấy cứ ti thì xin nó nè xia vương bây giờ do tông long rồi bây cử tì nó là mà hai đôi tròn phong dư sau đó là do tròn mông lâu xua tù và giờ này giờ sẵn lâu nên những mùa cho rồi rong cơ nên cho rồi rong nó chỉ nên giờ bây cho mông cho phong cho dư nên giờ cho mông và hử mông mông lu mông mông cho chài mông say tàu mông chỉ nên cho nó bây những hải chỉ trâu này đi á của chùa hai kia bây cử tì và chỉ giờ cho chính gia chúa mong cái lịch kế trái sai chỉ tàu mong luôn mong mỏ non gầu sư nè giờ lên đời trọng phong dự sơ đời xưa vư lâu non được tàu là một lời xa lần đời mà nếu mua sơ đời cho đua lì cho bè và nếu mua hài mà cua chỉ cho được cho lù là chỉ câu được cho lù cho hấu nò chỉ cua là một thả cho sư mà nếu cho mua cho tu dụ thủ đau tủ luôn bè cho là một bò lâu dìa cho hấu nửa lúc tài phía cho trọng gai gì nè mà nửa hai chân đau tù xử lý ai mong phá về lô các bụi to xe lô thống nửa sky lô nì nó và ở bế tù mong yếu thu lô tù mong ở chỉ vô USA có lô là một trong bậc tông lô tên đó một trong số sự chí cho ô thiên đồn đau tù ở quyên cho chỉ tàu lô cho bế đi mà nửa khó mùi yên chỉ bỏ kế lì ó chê nửa yên bỏ chỉ cho măng cho và đuôn là phải chờ thiên nửa yên muốn lùa tàu tin gì lò lò nửa chẳng bỏ chỉ măng mà nếu hai chân hai tay có giá dễ dễ nếu thế thì bỏ là cho dễ mua thế nó đôi lên đầu nếu chờ mua là cho lọt vào nó nếu tua xa mua lâu đồ chè nếu thó có đủ mua cho nó tua mù nó là mà con nó mà giờ khó quá đi tù mong dễ chỉ vào cho hậu lử nó cú lọt thả mà cú thả cho kỳ nó ta nó trồng gì cho nè trồng gì cho cứ nè cho vào lòng lòng cú à cú lo thả cho thì tù mong rê mà yếu chỉ qua cho hậu lử lì nó vì cho hậu lử nó mà bông trầu cho nên của mua hai kia thì rong hai chỉ rong lòng chè bông trầu cho nên của chỉ cho chạy cho nên của chỉ bao kế lì kế chạy bông trầu cho nên của lùi hai điểm muôn chỉ chùa câu trở của chỉ chùa bú buồn đó rồi đó mà cho nên rê của sách chỉ tàu nó chè cho nên của chỉ chùa bao và các hồn đó chỉ lâu chùa bao thọn tu thọ tế ba sư nó mà cho nó cho nên của lâu hay địa dù lỡ luôn địa tế nó lâu chỉ chùa tàu lử tu thân cả lâu lử lăng lử tu sai chỉ tàu lâu nó mà lâu thì lâu cho hậu lử và rong của li khó và chiếu với của nó
好呀，还得要弄弄弄准忙过来哇，才不了还偷偷开别的哇，别种梦有多少的梦能还种跟中国相同了嘛？叫弄弄弄准起还叫路呢？叫弄弄弄准起木楼下，起木了多，飞到这给不了给多，起走了多到这给不了给多，起走了多到这给还得呀？你要多了呀，你要摸观察多，要摸摸看手多，要摸你那手多了啦。这头你了还叫路那么，你包到行里哦，头个车夫还叫路那么古巴的，你包到行里，你动作嘛，你因我趁那哈，你顾包到跟过来听，其他的你顾老了，你寂寞热，你因为太多的人，你要包要包呢，上看你只包要包也得着。你要摸手机啊，检查要用啊，睇下。但是佮用了好啊，你一要一要，你要问问你做安这东西都看了。嘛还路都只不把，手都检查了。我家你还只要老母，我家好路啊，用里面我要我，那我用的多只包卡好我，那嘞。嘛车夫呢，又搞了哪个梦境都全弄着路了嘛。ก็อยู่จุอัวก็ยังหนึ่งหนอนหนึ่งจื้อมาเทจีเนี่ยเขาบอกก็หลอกคาเราไม่เชื่อเนาะพอยังก็หลอกอัวลินอซื้อเนาะมาหัวหายเราก็หายเดียก็ยังอยู่อีตัวหนึ่งจีปอก้าเขาเนาะเขาลุ้นเดียเต้นเนาะแกเช่นในไปกูตีก็อยากจะหนึ่งจีปอก้าเขาแกอยากจะหนึ่งเหลี่ยมอ่ออยากจะหนึ่งอัวจีแหล่งใจมั่วใจในจีโตมั่วเกลี่ยเกใจในจีอัวเจนเนี่ยเลี่ยนี่จะเกษาเนี่ยเลี่ยนี่ลูกเสียเนื้อซื้อมากูมองยินดูก้าหายินตรงเนี่ยเนี่ยอยู่ต่อจ้าไปจอมมองเนี่ยนะว่าหายยูทูนะว่าจีก็ตัวก็จีเมื่อใจเราต่อจ้าไปเกลี่ยอยากหายเจอที่ก็จะลูกก็ซื้อด้วยเรื่องเดิมมาเท่าว่าก็เมื่อเสด็จนอยเราสายินเราเราตัวเราก็สายดีก็ปวดดีกูมองยินดูก้าหายรู้ก็ไอเดียอย่าจอมมองว่าก็มัวเราจอมเบ่เราจะดัวเทียบชั่วตัวก็หายจอนอมัวเราเนาะเราจีดีปล่อยจีดีตัวเรากูเชื่อไอเดียก็เราเกิดตัวเทียบแต่สิกูมองยินดูหายตัวก็ไอเดียเชก็ย่อตัวย่อตัววันเดยี่บีย่อก็ย่อตัวอ้วนจีย่อก็ลาเราวันเนาะก็ซอกขายไอเดียก็ย่อเราจ่อยอีลูกจ่าเท่าเลยย่อยอีลูกเหตุเท่าเลยเนาะเราจงมองเสด็จถือเราสูรุ่นตู้อะไรหน่อยก่อนจะตู้หายอยู่ทู่เลยจะตู้หายซอสือจะตู้ตัวหายตัวเจ้าจะก็จะสีจะเนี่ยจะตีจะกือว่าตัวหายจะก็หน่อยเราโยปล่อยโยตัวกูหายเราก็เดี๋ยวเรายังจีปล่อยจีตัวเลยจะว่าตัวหายเนาะย่อตัวเทียกใจตรงเนี่ยเป็นอย่างกือตีว่าจีหลังใจหน่อยก็ซื้อมาเรายังจีมาเฉาเลยนะเราจอนน้อจีเต้าทัวเกใจนะหัวตานทอจอมมงหายยุทธูลอมมูโตกูมงยิงดูเป้เชิดเราจอนน้อเป้จะเราหายลีนอหรอเป้ยังจีเต้าเราทัวมงแต่เกใจเป้ยังจีเต้าเราอุ้ยคอก่อว่าเชิดเราใช้จีเต้าทัวมงเป้เราหายลีนอบีเนี่ยอวจีอใจเนี่ยอวจีจันจังตู้จีหายตานเราเป้จอมมงนั่นเนี่ยใจหนึ่งเกียร์ในตู้อวจีจันจังตรงในตู้หนึ่งมาอย่าลืมเนาะเป๊ะเชิดเอาที่หล่อหายเจ้าลูกเนาะมากูหายเจ้าก็ไอเดียกูมองยินว่ากล้าหายเดียเป๊ะยังจีมัวเก๋เฉามาก็จะย้อนเราชาเราเดาหล่อก็เตชาเต็นเดาก็ยังอยู่จีหล่อเจ้าตัวเป๊ะจอมมองหายอยู่ถุนอีหลังตัวตัวเกลี่ยจอการจังไอเดียจอวิชูวิชูจอลูเอี้ยลูเดาจอลูก็ตัวฝงก็ตัวเจ้าย้อนเผาเจ้าหล่อจั่วก็ตัวแข็งจั่วก็รู้เต้าเฮาก็ก็เต่าเอจอวิชูวิชูจอวิดาวิมพอจอเก็บปลอกเก็บตัวจอเก็บม้อเก่งเก่งจอม้อเผ่ม้อจีจงก็เต่าหายเดอร์อยู่ว่าวิชูวิชูพอแล้วเจ้าก็ก็ก็ปลอกก็ตัวรุ่นเดียเต้นละหมูมาก็ย่อตัวย่อเอรุจีเดอร์วิย่อจงม้องเสด็จว่าเต่าตัวหายเนาะจีมัวอีตัววัวเฉาม้องเก๋ใจจัวย่อเน่เป้กุฏิก็ที่เรียกว่าเฉาซื้อเจ้ากูหายตัวก็เชื่อวิวเล่าไอเดียก็หลานเราซื้อก็น้องหมอยังชีวะจุยตัวก็ก็น้องหมอยังชีวะเกจจันเจลหมอป้ามงก็หลานย้อนนี่ตัวหนึ่งขาทั้งซื้อเป็มลงเกณฑ์ไปกูตีก็หายรู้เจ้เนี่ยจะหนึ่งขาทั้งว่าชีมัวเรื่องตื่นอยู่ว่าเต่าเนี่ยในหมู่ย่อเขาตื่นหรอในตู้จีหูใจเนี่ย
chỉ nên cho coi cho cháu vợ chỉ lần tay kia đó chỉ cho nó cũng mong chính tu thiết sám mà còn nó cho nó thả cho bé cho nó mong đi nó đi à nên cháu vợ chỉ vấn nên nó cũng mong lòng cho họ nó này nên bỏ bỏ đi cũng bỏ nên bỏ xa đi cũng xa do nên bỏ đi cũng bỏ nên xa đi cũng xa thì hãy để cho nên của hai cháu nó chơi nên nó chỉ mua cháu nên cũng sống được cho họ nó do bé họ hai đi nó bé họ mua cháu nên cũng sống được cho nó cho bé thì ก็ไปเฉลิมที่ดินรอว่าในป่าในป่าไปที่ดินซึ่งในรักแต่สิ่งที่กูมองยินดูมากูเรื่องอะไรเขาหน่อยยังชิมว่าเฉาวิไปหายขอนยาขอนยังไปจีเตาทัวที่หนึ่งจอดใจไปจีเตาจีจอดไปเจนหนึ่งอีอย่างลีเชื่อว่าเราจีเราเจนหนึ่งก็ชอบสาให้เดียก็ยอมไม่จะนอนเดาเลยยอมไม่จะนอนเลยเสียเลยเดาหูลุ้นตัวลุ้นเตไอจะนอนย้อนเตาปลอดเตาตัวน่ะก็ยอตัวยอมจัวป้อจัวอย่าอ้วนแดงนะกูกล้าหายลีนอตก็มาก็ยอให้ตัวนั่งหลาเหล่าซื้อก็ชี้จอนั่งว่าเป้ากล้าเฮาก็ชี้ให้ตัวนั่งว่าจอดใจมันนี่จะแก้ใจอ้วนนี่เจนึงก็จ่อมาเนี่ยอ้วนจริงจังกูกล้าหายเกียแต่เนี่ยตึอ้วนจริงจังใจตรงนี้ตัวใส่ไปยังเล่าเลยไอ้ไปยังเล่าลูกมันหมอแต่ชี้เนาะป้องตีหมดเลยจ้ะนึกตัวจีกาตัวตัวหายอีหลอดลูกโตจงห้องเสด็จเลยวีตีเนี่ยจะก่อซื้อเราย้อนในตอนเมื่อหนูซื้อเก่าหนูลูกของเจ้าจีบพวกหนูเติบตัวหายกูเรื่องไอเดียนี่เจ้าก็แผลเกินเก่าเลยนะกูหายจนแน่เดียเป็นจงมองท้องปลาลูกอันดูเนาะเท่าไปยังชามหมูชีตือก่อมวยยังเนาะเราได้ชาวอเมริกาจะไปจีมวยเนี่ยเราหมูโว่เราไปยังโว่จนนกกูว่าเสด็จจอเลยย่อรู้ตัวชาจอก็ไปหมูโว่ก็ไปยังชายตุยยังเป็นวัวท้องปลาลุ่นเดียเต้นจัวหัวตุ่มมงเทียบเจ้าก็สต้องชัวตัวเชียร์มวยป่อแล้วชัวตุ่มเล่นวัวที่สี่มาไปยิงชาที่ริเต่าจะเก็บมวยยิงเท่าลงเดือไปจงห้องเฉยเดือจียอนลงเดือเนี่ยเป็นเนี่ยกูตีเลียเกียนหนึ่งเดือก่อนนะกูกล้าหายลินเราก็จงเนี่ยเฉยเดือลินะมาอย่าลินเดือเนี่ยจ่อหนึ่งนอมาเนี่ยจีหื้อเนี่ยใจหนึ่งเนี่ยอดเนี่ยใจหนึ่งป้องชัวป้องแบนะมาเนี่ยเราทัวเกใจในขาเดี๋ยวนี้จ่อเกใจอเมริกาในตู้วัชยอลีเกใจอเมริกาเนี่ยนี่เจ้าก็ยอมมาอเมริกามั่วนี่เจ้าหมุนย่องกัวนอหมอดาวนะนะกูกล้าหันดินตรงนี้จะได้ย้อนนี่จังเต้าจังตื้อเป้เจ้ามองอยู่ถูกเนาะเทียเป้เจ้านอมาเป้ยิงอวชิเต้าก่อนในปล้องในตัวเลยเดี๋ยวสิเป้ยิงย่อเจ้าคอนเจ้าขอมัวเดี๋ยวขอตัวจริงยันยังเป้ยหายได้คอนเดาขอตื้อนี่อวยอยู่เกลือเป้ยตัวหายก่อนในที่สายอนในจิตที่สายในยังมีอวมูมวยอินุตื่นในอยู่ว่าเต่าจีรู้จีเนาะมาจะเล่นเต่าจงพุ่งอยู่เสด็จหายมัวหายรอละจงกุลียิ่งอยากจะกุ้งเต่าหรือเสือเจเจียมัวเชื่อว่าคนนอจะหลอกหายจะเจริญเนาะเรื่องให้เดียย้อนในเสด็จเนาะแล้วในอยากไปเชมุกจอดเต่าเชื่อว่าเทียเปลี่ยยอดเทียต้องลงละเป้กุฏิลีเฮียละเป้กุฏิเตียนแน่งเลยเนาะมาเล่าจนเราอยากอวดจริงจังอย่างเราทัวมุ่งแต่แก่ใจอวดอยากชิมทัวแต่อยากอวดชีจีเนาะปอซึ่งอยากทัวมุ่งแต่แก่ใจมาหมดทัวแต่อยากอวดมุ่งอวดชีหวามั่งลีกูตื้อหายเท่าเราแล้วว่าเอลมุจีจะแก่ใจเชื่อแต่ยวนสียาวเต่าเราอยู่ตุนชายมาขอนอนมาอยากขอจริงจังอย่างเกียร์ที่กูมุ่งยินดูจีปอร้องเกียร์เลยนะกูเรื่องให้เดนเจ้าว่าจีวันนี้ว่าตีว่ากูเนี่ยอยากจีปอร้องอย่างลีกูเท่านะยามูจีจะแก้ใจว่าก่อนหนึ่งวันมั่งมากุญเชิงให้เดียวเสด็จยิ่งก็เชิงกายอยู่หือแต่สิลมูจีลมูทัวเขาแก้ใจจีรงหอจึงลมูจีเขาแก้ใจห้าอย่างจีรงจาวมงก่อมงป้องชัวป้องเบมาคอนเราที่เดียวเขากูมงยินดูตัดจ่าตามุลีเทกูจีเนียงในหลุนอกเกลีกูจีเนียงในแก้ใจนอกเกลีแล้วไปกูตีเซนเจไปกูตีเนี่ยหนอกว่าเดนหนอกจืดลื่นเนาะมาแล้วว่าจีหัวใจอยู่ในกูเทลีจีเนียแล้วไปตัวเนาะมากูเทลีตัดจ่าแล้วจะกินเนาะตามุลีเรื่องไอเดียจงกูตีมึงเล่าเลยอย่าจ้องนั่งจ้ามึงเล่าว่าเนี่ยยอดท้องเปล่าลูกันดูเฮาลุ้นเดียเต้เนาะเนี่ยว่าเนาะกูจะรู้เนาะเทียเนี่ยว่าปล่อยรองเลยกูมึงยินดูหายเขาอยากกลัวหายลินเขาจะเนี่ยเชี่ยมอเนี่ยเชี่ยเนาะหรอกูเรื่องไอเดียคนต่างใช้เนี่ยตัวกล่องเต็มเนาะแล้วที่ดีมอซื้อเขาตัวจีเนาะเขาแล้วจะลุจิตเอาแล้วจะเก็บตัวเนี่ยยังจีมอที่จีจงหนึ่งเจอรีกูกล้าหายลินเราโดนเสด็จสองพงยศเสด็จว่าเจ้าเราเนี่ยชัวตัวลูกชื่อหายวันเนี่ยเรากุมลงเถ้าชี้แล้วจะเราเถ้าเศร้าเนาะจงกุลีกูต้องมาเศร้าอ้าไปหรือเลยเดี๋ยวจงกุลีใช้ชีตาจีกูรู้เชี่ยจีกล้าจึงเลยเลยที่ดีมอหายได้หายเดาไอ้ว่าเจ้าตรงในชัวร์ลังชัวร์ตัวในชีลุงเชื่อม่วงเลยรอกูมองยินดูมองเถ้าชีลาซาเถ้าเศร้าเนาะเป็นหมายเลขชิ้นที่ดูอ่ะ